Ủa, sáng nóng cao chín chí sửa đi cuốn cho mà cú tàu chạy đèn tới cho nó chẳng nhớ để cú tè sửa đi thắt chặt dây đi cổ trong đầu là giờ tè chẳng chịu tàu cho cảnh thế số chi thò thắt này phần qua bỏ tàu chạy tè ấp hai cổ y một lợ tàu cá cho nó mà chín giờ tú bỏ lì à nữ khó mừng mà à đi ta lò lợ nhóm là tè mà này cú dễ từ cổ lò nè ta sẽ Dạ, tôi cô sẽ bao thấy nè. kiểu nó chị chạy tàu thì này bé thu chín giờ rồng đợt Dạ, bé chạy cái tim mong thiết cô bao nè rồi. trên này có tàu số ít ít trang đỡ tờ hai tia thoáng qua hồ rồi bé trồng mong cho tu chọn xài cỡ chơi cỡ chế là giờ hai tia cho cú nọ cú chứ cho chùa chia tu xã cỡ sẽ đỡ nó cổng xe là mua kê là nhà nó trai ít lúc trong xe lại chỉ có mong thiệt mong tụ thơ cho có thân này phần qua bỏ mà mù lợi chỉ cho nó tại sự nó chạy tới để mong lên chỉ là giờ lên nghĩa cũng dạy mong một ta rồi chỉ mong của chúng tôi họ chơi chúa rồi tàu kia tàu sai lợi do hệ chỉ mấy tu do là khó chỉ khó cho là mong ná do là mua đèn xuống mong khó mua chỉ tại là do là khi cho kế hoạch nâng nhau rồi mong cho lúc tết chờ và mừng nó lợi nhưng nên mà cũng do hai tiền cũng tàu cháy đèn tới đèn tới thì si họ chỉ bỏ khó sầu hai tiêu ole cha tao lu và nhà nó trong xe lan đó là chỉ tao cha nó chỉ định chia to là e ole này có vật xin để bé hai mông à luôn nên tết cho nó mà cũng mua cho tu sửa tuấn chế mua trong sài chân sài chế cũng mua tao tự tua ra mua tao lúc cùng họ tự lo thì chỉ muốn chia là mua mà trời đi cúi giờ sư phụ cũng chia là mà sẽ được bỏ lên nhà tôi muốn chia nó chia hậu là sư do chế ola là cả nó hậu ba nữa tôi khen thế nữa chế nên là sư ole có vật gì có bộ xã hay tiền bê trồng sĩ hư sở đờ thiê bê phổ lùa sở đờ bê thóng hoa hù thiê thó có vật sĩ ấy có bộ giá mua lúc bánh sử hay tiền yếu trú bê hay nâng mông cho tu trần thành chê là giá tiền cho thơ cho sở đờ chua chê ba chê bơ bê là cổng vô kê cho khó lòn chê y lần chì là y lần nịa vô yếu khó chờ tiền tờ nâng bê hay mông bê xã thó có thiên hoa hù đồ có ấy có bộ giá mua lúc à chi phí rồng nên nó bù rồi bé hay mong thế à Cú ý tử xa đi dạy có ổ cử hai. Cú xa gặp bế cho mong là lộ ý bay bật. Cú mong lúc chú dì rồng cú xa mất bố của cho mong tạp. Cú cỡ tôi đó chỉ là cú khi lúc xe dù kia trong cho mong. Vì vậy cú ý nông lâu rù rù là tại sĩ nó cú tức mà xa dọc bế xong lại, xa dọc bế xong. Mà cú chỉ bố thì cú ấn đoàn sở nhớ thông đế. Tại chỉ tế khó thì bắt sốt bắt cả lùm rồi rồi lùm cái experience của môn đạo vì khó đó là tế mát tế xua Amica là chơi của môn hay lù Nhà La là chơi của môn hay lù Blo là chơi của môn hay lù cho chơi kênh đó cho lù lấy chơi của môn hay lù chơi cho môn hay lù cho giờ cho tế môn tế tu chi cho môn tu chi chơi của tế thì hay là lù tế mong cho tu chi nhưng mà giờ mong tuần giúp lý giờ nói từ mong tuần tu mong cho tu chi pro ta lợi chế mong tuần chung giúp lý tua lợi thôi từ mong tuần giúp lý tua chế mong chế hai nên mong lợi cho chỗ đi mê mong sự mà khó nè khó cú thơ mà cú chế bí hai lý bí cho mong hai chế có bí chí sắp mùi ồn đau bán đau bờ có bí lộ kê bí lần thiê cho bó ta thì tiê cho bố ta sẽ tới tiền cho nơi mà nên là qua chỉ ra tiền gì lo tao luyện về tiền bắt than như chúng sẽ chỉ giờ có bắt than của tao là của chùa đó thì cũng thế hệ của sao tôi chùa nhá Fred đồng ý châu đấy là tôi muốn cầu tài chúng đó là tôi nhớ hồi lúc sao tôi chùa cũng chẳng có linh tử nông quê thì tôi kêu nó chưa có đi chả cứ thế kia tiền cụ tôi đốc tới giang nào đi nữa cú chỉ tâm một cái đàn thả nè nên từ từ mới cú chạy qua nai phồn mà giờ tôi khó cú nè họ giờ cú học cái chỉ tâm tàu doctor nè mới cú học doctor nè là khả năng giờ nè sẽ chỉ tàu cú thiệt mà cú giờ dù ở này nhá mà dù ở chỗ bao tiền dù nhá chỉ thử dù tàu chỉ thử sự khó thì ở chỉ tàu dù thì ở ta chỉ là khó cú chỉ tàu nhưng mà không cho nó vì na mà mấy giờ xuống ít chút bởi vì chỗ trâu cứ chỉnh cho cũng nhiều khó nhắc phát gì tới tua cho biết chứ
จีนจะไปออกแกลหรือเจ้าก็มาให้ลุยเราตัวไปจะมาออกแกลมาสับเราจุดเปล่งจะเราจะหลวดเสือตัวจะเปียสตะกิวจะเปียสตะเกตีตัวสติเชนอยู่ว่าจะอยู่ที่นี่ทางรบมาไม่ต่อเปียตาจีไม่ถูกเราเตะด็อกเตอร์ไปจะมึงมาประชาตัวด็อกเตอร์ละเดี๋ยวนี้กูสามะจะจีมดชาจีนดีเต็งนะพ่อตัวจีนจะไรนะกูที่ให้ตัวจีนจะจีนจะก็อยู่เกล้อไปจะมึงตัวจะด็อกเตอร์มันจะเช็ดตัวกูที่นี่ที่โอ้จักรที่เช็ดตัวนี่กูที่จีนจะก็เนื้อให้กิจุงก็ก่อนนี่เจ๊ยังไม่ให้เจ๊ก็คุยด็อกเตอร์ที่ก็ปุ๊บชักกูเนี่ยนี่นะก็ตู้นี่จะหลัวนะจะตู้นะกูที่ไหนยันนี่ใส่อยู่ปนเนี่ยนะจิตใจตัวยังด็อกเตอร์ยังดาวน์มือให้มือปั้นเนี่ยช่วงนะยันจะรู้ว่าช่วงด็อกเตอร์ยังจิตเป้าใจช่วงเจนนี่จิตปนเนี่ยนะมาเป็นนิ่งเงาเป็นจุดชี้ฟื้นกูกับนักเชี่ยจะดันด็อกเตอร์แล้วกูยิงจุดอะไรตัวเราเนี่ยปนเราอย่างตัวจ้าอยู่จุดฟื้นกูไม่ขับยึดซื้อเนี่ยกูตีนะกูตีมาหัวมองเนี่ยเราติดใจอีดูจีนะเดี๋ยวเท่าตัวเกิดเดียฟักกี้ได้เซอร์ติฟิเคชั่นได้ตุ้ดพี่แม่รู้ว่าเดี๋ยวพรีเมียร์รีสกูลว่าดิปโรมานะกูตีเกิดเดียกูตีได้เซอร์ติฟิเคชั่นได้ตุ้ดพี่แม่เช็ดจุดไปเจ็บเปล่าพี่จะเปล่ารอเจ้ากุฏิมาแล้ววันไหนครูบอกอิเชจุบรอเจ้าฟักกี้มาเก่าเจ้าต้านฟักกี้อิเชจุบเป็นจะเปล่าจะพี่จะเจ้าเจ้าแต่วันที่อัชชุมตาเจ้าฟักกี้มาเก่าเจ้าไหนครูกุฏิเท่าตัวไหนครูเนี่ยวันไหนครูเข็นเดฟฟักกี้เนี่ยเข็นจะมีแล้วจะอิเชจุบเป็นจะเจ้าจะพี่จะเจ้าจะจอดตอนนี้เจ้าอ้อเสือตัวจีฝากกี่สิ่งกูจีมองท่านเจ้ากูจีทำมาท่านเดินโดยจีเป็นสิ่งตัวจะปล่อยจีจีตาเลยกูแล้วที่กูจีเราอุจเมืองยังใช้ยังเราปกติลุ่มเมืองกูจีการเนอะยังลุ่มเมืองเต็มเมลวักเนี่ยนี่มันจะตัดสินเอาจีมารู้เต็มเมลวักเนี่ยเราลุ่มสิงลุ่มแข่งฮาซังเนี่ยนี่เดินนี่มันลงจะเล่าเลยเต็มนี่พอยัดจุ่มตัวยาสมตัวแล้วเปล่าตากูไปแต่ก็เส้นหมอวีแต่กูบอกก็หมดซอดแล้วก็ตีลูกเจแล้วยาเดียขอเชิญสาวเส้นแต่เนี้ยไปยากูบอกไรย้อนไรแต่ก็เส้นหมอวีไรอ๋อนี่นะเส้นหรอแต่กูบอกไม่ลูกเจกูเยอะลูกเดียไปยาขอก็หมดซอเตียกูหมดซอกูหมดซอมากูจะพบติดเตียไทยฮะที่สิกูไทยเต่าเตียมากูอยากกุ้งเขียนตัวช่อเราตัวช่อเจรอติดปล่อยถ้าอาดอีลูกนี่คือหันเลยย้อนเนี่ยเนียนโดนในช่วงปูตานเราที่ชี้เจกูอยากกุ้งกูอยากกุ้งนั่นไปหัวอย่าว่าจื้อเยอะนี่จะเราเป็นยัวท่าเนอะยัวมองท่าหนึ่งเราจะนี่อีจะนี่มาเนอะย้อนเลยจนเรายัวท่าเนี่ยตาจะนี่เรียนเดียมาตัวมึงเมื่อจะช่วงจนตรงนั้นตอนมาโอเลียจะถอดสมัยได้มาโอเลียเจ้เทียนเราโอเลียเจ้เมื่อนิ้วไล่เลียเสื้อไล่เลียเสื้อเจ๋วไล่เลียเทียจอบปักคือเทียจอบยิงเทียเจ๋กูเจอไอ้ตัวมันไปยึดจงเนี่ยสุดที่จอบหลับปลาสวนนะเจ๋กูเจอที่ตอนนี้วัวลอยยิงเจ๋ที่ตอนที่หลับปลาสวนลอยยิงนิ้วเขียนกวนซีกวนตงยูนันเป็นลูกเขียนในจอบสุดตัวกูเหนียบเปียมาจอบสุดตัวมาอีเราตือกูสวดใจเท่าเก่าตัวไหนตัวเก่าจิตตัวไหนตัวเนี่ยตัวตัวเนี่ยเนี่ยติดเสื้อเจียนยังแต่ก็เจ้าตัวนั้นกูอยากหลวมเจียนยังที่มึงมันเนี่ยกูอยากกุ้งอ่ะอยากกุ้งมันเนี่ยอยากกุ้งเดี๋ยวแต่รู้เจียนล้อเนี่ยรู้เจียนอะไรจีป้อเจี๊ยกูบอกคุณเนี่ยคุณเนี่ยจะรู้จริงกูจะไม่เคยเจียนแล้วรู้เจียป้อเจี๊ยนั่นแหละเมื่อเป๊ะเมื่อไหร่ก็โตช้าปื้นะไม่ใช่เมื่ออีรุ่นนี่กันเจียนนะเนี่ยกันเจียนนะกันเจ้านะชาเป็นนะจีอีรู้เจ็บเป็นอีเซงอ้อเซงเดี๋ยวนะจีอีเซงเดี๋ยวนะเท่าเดี๋ยวนะอีเซงเดี๋ยวนะเขาโดนด่านะไม่รู้อีรู้เดินโดนด่าจีจะว่ารู้เจ็บแล้วล่อนะเมื่อนั่งเอาตัวจับปืนเขา
也到干了，找找多接了不出单了。但是你不好，你们晓得吗？你后天没有办的时候，你把养到要公路接嘛，公路接出和保洁老老的出好的路子。我包了，找到好有土。有好的嘛，路人可能一可能就一分子啊，落好了老远嘛，那这么重大了嘛？啊，从前的那么古山。เออถ้าซอกิ้งกือเราเหลือเต้าเครื่องเขาเลยเป็นเขาจองให้ตัวเป็ดจอมลงจะได้นอเทเป็มลงกูสั่นน้องอิงเกย์แล้วก็วัดสีหายเดียหายจังเดลูชิเหอตัดสินนอพ่อพากูชี้ยัดทอลเหลือนอเป็ดเต้กือตีหนึ่งจ้าตื้อวันหนึ่งเราเหล่าสุดเดียเปล่าเจ้าเตยชงชี้เจ้าชงเหล่าเป็ดจอมว่าจะเกี่ยสีไฟจิงเกอร์สีจอเทียแต่ตัวแต่ยาเดินสายแต่วัวละมั่วเกี่ยสินเจ้าชีจอจอไม่ตัวมีหนัวไม่ตัวมีสายว่าจวดเจียนเต้าแหล่งจงตู่ยอดอเมริกันเต้เราเราอย่าฟ้ากีออสเตรเลียแคนาดาจอมานิวที่สี่ว่ามันเป็นจำพวกยอวันนี้ก็วันจีนก็ปุ๊บสาอีหลอลู่เทียบไปหังกัวฮูรุก็ท้อก็เทียบก็ปุ๊บสาให้อีชอลู่เนาะมันแข็งไปหังมงเอ๋จะได้เกี่ยสินเจ้าชีจอเนาะที่จีจงเลยเอ๋วันนี้只要专门是，阿怕个做人家大门口下个一天了，被拿来三个个我自己请一老的被种梦说的被抓去，只要容易了，我的家的。好，那也一下个车更高。古样啊，一种梦的专门是干多去，到了的车，不啊，上宁德大，上一届那么上 Europe， 那发起的 Germany， Belgium 那些车。เราถ้าเราได้มีการที่นะมาคุปต์สิปีจะมองถ้าอุปยามเราตีอีปวกจึงเอจึงเอเนี่ยจีมงยังจู่มองจะอัดถุนรู้จีถุนชินดาวส์เราตีอ่ะถ้าสมัยนั้นจีเนี่ยฟักกี่ตีอีปวกจึงเอฟักกี่จู่มองในปีจังตัวในเงาปีจังตัวชินดาวส์แต่สมัยนั้นยังได้มีการที่一不进额，怎么涨呢？几角多角多，这么几角多角，进额都行了。昨天没改，这些都吃不了。头屋里那些头端，别忙端没改的呢，或者包了点，要对面要么对面要必须课本做解决。到底叫哪几类的？这些 freedom， 可是我是多大，要看呢。มันก็สักก็ไปจนมองน้องเสด็จจุดสาธก็เดี๋ยวอยู่ราชสวรรค์เนี่ยจีนะจีอาว่ากันยุ่งเสียจีอาตุจีว่ากันตุจีย่งเสียจะกับตุเนียกับตุเนียยุ่งเสียสุอยู่ราชสวรรค์นั่งจะมามีหนัวมีหนัวแล้วจีอาจู่อริจัยก็จะมีหนัวในจีเจียอย่าอยู่ลาอยู่จะว่ากันยุ่งเสียสุยิ่งมีหัวแกเหลี่ยเนื้อเจ็ดเนื้อโอริจันและแกเหลี่ยจีทานอยู่จีซะอยู่อย่างจันเนี่ยเนี่ยที่จีจงจีมันรู้หาเพียงมากุศลก็ตุนจะอันเนี่ยจีอัดตัวละสิแต่ว่าเนี่ยจีละมาตัวจีละจะให้รู้ได้ตัวเนี่ยตัวเนี่ยละจะให้รู้ได้ตัวจีวันเนี่ยจีมาจีมันอีตัวอีคู่เนี่ยจีเนี่ยเตะอยู่จีตัวสิจ้าสิเจแต่สิกูให้อยู่เกลือก็เลยละก็มาให้ดูกูว่าทัศน์เจี๋ยกูเจี๋ยก็ให้ดูกูเท่ากูมาทัศน์สิก็ว่าเขาที่จีกูให้ก็เดี๋ยก็สักวันเดียวนะวันจิ๋วแล้วก็จุดเท่าก็จุดละทัศน์สิเจก็อิจุจัดตัวอิจุจัดเด็ดตับอย่าจีรีนะเจี๋ยว่าอินยาเขาอันยังรู้สึกตัวเนี้ยจีเนี้ยแค่ละตัวเนี้ยว่าอีหลารู้สึกตีขีดตัวจีแค่ละก็มีหยวนในตัวเช็คก็มีหยวนยันเป็นมันปวดตายจะวิ่งข้างนอกวิ่งเดียวอีตัวจิตใจตัวอีตัวจิตใจรู้ด้วยตัวเนี่ยจุดสารตัวอย่างตัวเก่งสุดมาข้างนี้เขาหายจริงตัวนี้มาในอยู่เต้นสตรีขู่เกียร์นี่ล่ะหลงเงามามันจงตัวสายอยู่แต่อยู่อาจารย์ย้อนอยู่ปัญญาแต่มีหยวนนะอยู่จอยตัวอยู่ปัญญามีหยวนเจนี่ยากละมันอยู่จุดย้อนจุดที่อยู่ปนิมิญญาณได้นะกูจะเลี้ยงดูเสด็จเดียอยู่นั้นอิสุทธิจ้าเลยก็อิสุทธิจ้าเนี่ยมันก็จะช่วยเขาปิดจุดจงมัน
ก็จุดลูกก็จุดปนเนี่ยก็จุดลูกก็ตุจะมีเงาลูกเจ็บปอดเจ็บอยากก็ลูกแต่ก็ตุจิลูกก็ตุปนเนี่ยก็ตุจิลูกก็จะมีเงาละก็แต่ก็มันรู้เป็นสิ่งอันเด็ดดาสุอันเจ้าก็เขาก็จริงเองก็ตุจิลูกนะก็มุชันดอกก็แต่ก็มันยังไม่รู้จะได้ว่าจะต้องอยากก็ลูกก็จริงเองก็ลูกชันดอกเจ็บแม่ก็เรื่องเจ็บปอดเจ็บก็ต่อยสุดจอดมันก็เต็มหูเราจนคือตีนจานะจนจาวามจนจาวาวามจะจิงเหรอจะจิงเหรอจะจิงเหรอใช่ไหมก็เสด็จจะชิลูเทียอิทุจะจัดตุเทียอิทุจะให้รู้เรื่องตุเทียก็เสด็จจุดสาสตร์เจ็บตุมิญวะยันเนี่ยตุเนี่ยเล่นเนี่ยเล่นจีจุดนี้น้องสิจ้าสิเจสจะมิญวะล่าเราจะมิญวะนี่น้องสิจ้าสิเจสเจมันเองปวดตาเนี่ยกูมากูเปลี่ยนนะกูได้กูปนเนี่ยอุศิยอดจีจะเป๊ะอย่างนั้นแต่สิเขาสิแต่สิเจอุศิเจได้เหรอแต่ยิ่งถอดอุศิเจนั่นแหละเจอุศิสิเจทำจะมีน้อยกูจะกันเนี่ยไม่เข้าใจไม่เข้าใจมุจุนเชิดก็ไม่เข้าใจอุศิไทยเนี่ยว่าจะก็เท่าเราเรียนตะกุบีน่ะอันนั้นเจให้หนึ่งเจทัศน์นะกูเช็คกูมันจะให้ละกูเชนที่เต่าอะไรก็เชนจะอึจิสิเจตรงนี้อึอึล้ออึจำยล้อยิ่งจีบเอื้อเนี่ยจิสิเจอ่ะจ้าเนี่ยที่ก็ต้องชาชดใจยัดต่อเจเนี่ยตัดต่อใช้กูอยากซื้อฟรีเตียนจอดท่านด็อกเตอร์ยังดาวอึชิตาจอดเจงก็เนี่ยสีอ่ะชินโตชิจอเอจอดเต็มตู้มีเงาชดใจจอดเจยาวจีเยอะหายร้องขึ้นก็รับเป็ดจงมั่งชดใจเป็ดจุดตัวเขย่าเป็ดจุดตัวเขยาวจีจะลุนอ่ะที่ที่นั่นเราไม่ได้ยัดตันเด็กกับเป็ดเจแข่งเทียจึงต้องรู้เนื้อเสด็จก็ไปเชื่อจะเกิดชินเจ้าชิจาวเราได้ตัวได้กี่เสด็จต่อเกิดสัญญาจะมาเกิดสังกัดเกิดจุยดรแต่ละกูไม่ยิ่งเงินสีกูอาสันนงตัวก็ว่าสีเทียเอ๋ให้ชอบไปจะเกิดนอเชียจะไปนอรู้ใจเธอเต่าชัวร์ที่เดี๋ยวรู้กูดีมาดูรู้กูอีหลินรู้กูอันนี้มันจะเป็นมึงเกิดนอเชียว่าไปยังไงตัวเชียตัวชูนอย่าเป้เจ้าเนี่ยสิก็เต้นจ้าเฉลยตัวเป้นอเชียเดี๋ยวสิหายใจขออาเดี๋ยวเป้ว่ากิจใจหายเดี๋ยวเป้เจ้าชงเชียนะว่าเลยรอเลยหายหนึ่งนะรู้ว่าตีนู้เลยอ้อนู้เสียเดี๋ยวสิเป้มึงมาปีรู้จวดหินดูเจจิริว่าหายเดี๋ยวฮับปีนู้เย็นนะปวดเป๋โกเต้ตีงอกาเต้เอลู่รอตัวละเพิ่งว่าหายเดี๋ยวเชี่ยเป้เจ้าชงเชียนะขณะก็ป๋าหายเดี๋ยวปุจิญญาขอเป็นมังมัวขณะปวดคอโดนละล่ะก็ติยปวดเชื่อใจเจียนยวัดเจอลีเงียรู้เสียสาเสือกูให้นี่นะรู้จะไปเจ้าในเมียรู้เป๋รู้ก่อหลิวตารู้เดี๋ยวจะไปเจ้าอยู่นกเกอมาลีละมันต่อเรารู้ชงเชี่ยนั่นนะมาเป็นมังมาเป๋วัดเจอลีรู้หลีมาชื่อเจรู้หลีนะรู้รู้เป๊ะจังรู้รู้ว่ารู้รู้หลีเป๊ะจังรู้หลีก็อ้อยรู้หลีตื้อมาเป๊ะว่ามันไม่เป็นจิตสัวเตี้ยมาตื้อตื้อท่ำหลังมันรู้จั่วหลีรู้หยีหลีจั่วหลีเกาหลีมาจี้ยอแหละยอนอนมันยังจนนอนหลีรู้เกาอีหลีรู้เกาหลีรู้เกาหลีละเต้ายาจนยาโยตาละเต้าถ้าจิตจะนอนรู้จั่วหลีหยีหลีนะนอนมาถ้าจิตมองว่ามีเป้เบียดเป้ยังติดฉันนะเป้จิมเป้ตัววัวมักกินหลุดต่ออยู่ยากกินหลุดแต่โดนชายสุจีเป้จิมมันรู้เป็นเสือเตี้ยนุ่งนั้นนะเป้จะเดินนุ่งจะไปเจอนุ่งนั้นนะเบียดที่เป็นเทสต์ได้เขาเจอเจสีจะรู้ใจเตี้ยจะเจ็บไปเจอเราจะเจ้าเราเจี๋ยเหนียวเหนียวเจ้าเต้าแต่สิเป็นเทียนุ่งก็เสด็จตะมุนเอาเกะเราเต้าจะยังเราอันนี้นั่นเองจะสวดเราวันนี้นี่นี่จำเราเราวันนั้นที่นี่ตัวเตียนอยู่ยันที่เชนนำมาอยู่เพิงยศมันเทียรู้ห้องรอนะโย่เห็นเทียรู้ห้องรอก่อนจีนก่อนลุชิฮันจีนลุชิฮันนะซึจีซัมมึงเก่งจีซัมมูอีอย่างเลยเตียนมูอันที่อ้อหลีเปรีมาจ้าเตียนนอนกูพุทธเจ้าเราติมวนจะนอนถอดหลีหลีลุชาหลีมวนจบปะแล้วลุจ้าหลีก็หลีมาจ้าเตี๋ยเตี๋ยนอวันเดียวไปหลีนะหมายกูมาสายเราเลยค่ะเตี๋ยเจ้าหัวเตี๋ยนั่นจะไปเจ้าหัวเตี๋ยหัวโต
我到那些 festival 呢，都没干呢，弄我到，我经常被美术给的么呀，我去都没有，像我去讲兄弟天呢，有为了的让这边小走路一零路，你都能够上来，或者去到呢，搞路一零都能这边叫去到，弄那个么我到，这么说我到了。我到 festival 呢，上更高的，一个山高一个山下的，别人在前那威下的，你那吃了有寂寞遭呀，天天么给了吃自己，有主要了他吃了也露露这浪的，有主要省，啊省些好粥，有还忙嘛，有这里有么我到呀，这点什么给我个人给摘，一样的别啊几时干。เราอยากแต่ไปวันนึงจอครัวเราอยากมาตอบครัวนึงแต่น่าจะก้าหล่อเราแต่เดี๋ยวไปหุบปลีส่งเชียกับปลีเงียบปลีกู้ปลีตู้ปลีกีปลีเชียปลีชูปลีห้องปลีลงแต่เดี๋ยวล้อเราจะไปอย่าจู่อินุอินุยาเลยเขาเด็กก็ยาเลยจะท่องเด็กเขาแต่ไปว่าอินุเขาใครจิตใจซื่อยาสังเกตเดี๋ยวเชียให้จะเขาแต่ไปมองเขาบ้านเขาสีนะเท่าอย่างไปมัวอย่างนั้นป้อป้อมัวแต่น่าว่า给了人生了这这还得一路难呢我一弄了到底了我到底一样的别人老觉得呢像路上门呀我路阿提那路上门兄我路阿提那路上门门里有路上呢可就都乱成乱呢来母爸报道那我呢到底是到他路这边叫了这边叫了是一节小人好节那呢จนจริงแต่น้ำมูกูอาสาเคียร์ดูก็วัดสีหัดเดียกูยัยถูซีฟื้อว่ากูเจอวันนึงกูจัดตัวอีป้าถือตีเดียอย่าจุ่มเกินจะตอนนี้กูยัยถูซีฟื้อว่ากูเจอเก่งเดียกูเคียร์ตัวอีจอดหลัวเจอเก่งเดียนะกูหาจริงยัยถูเคียร์ดูจอดหลัวจะจีเจว่าไม่กงจุ่มเกินมัวเนี่ยนะชีสีจริงเกินเดียกูจะเคียร์ตัวอีจอตัวหนึ่งนี่อย่างเดียวว่าการสื่อว่าเต้นนอชัวนะไฮสีเข้าสีเต้นมากูยังเขียนตัวจ้องแห่งนั้นมาเนี่ยอเมริกันเต้ละมั่วจะทื่อติเนี่ยออสเตรเลียละมั่วเนี่ยไทยละมั่วเนี่ยบลาละมั่วแต่ฉันน่ามากูจึงช่วยป้าจึงตัดต่อเกิดเคลียร์มาอย่างเนี่ยเราเนี่ยละเต้อย่าจับมุกยังไงมากูสาจะสื่อดีเต้นคนเดิมมุกจะจัดตัวเดียวย่อให้แล้วลุมบลาละจะกูยี่ตัวในคู่ยงเกิดยี่ตัวซีฟูยี่ตัวในคู่พยาเดียลุงมองยี่ตัวซีฟูสันถั่วเทียเคียก็จะเดินเขิมมองเตะตึงตรงนะเจี๊ยดีสิเป็นตัวเนื้อเราเตะเจออเมริกันนอเราจะฟากีออสเตรเลียเราจะแคนาดาจอมันนี่เป็นเนื้อเราดูเตะเจอนามะตลอดจิตต่อไปอยู่จิตต่อเจี๊ยชูนะยอจิตต่อจะเป็นมัวลาวกากับเป็นต่อเนื้อซึ่งจะยันเดินถั่วให้เดียเป็นยี่ตัวเนื้อยี่ตัวซีเราจะยี่ตัวพายยี่ตัวเยอะต่อใส่จะเก่งด้วยสิว่าตาจีซื้อแล้วอีปอนึงก็ยงแล้วนะมั้งกูเที่ยวสาหายวันดูรู้แล้วไปจงมองหัดเดียไปตัวชั่งชั่งมองไปเจียนยอดตัวก็ได้เก็บใจไปเจียนยอดแต่สิแต่รู้สิเหรอมาไปจะต้องมาจ่อต่อไอ้ก็เจ็บจุดจุดตอนนี้เจียชูเต้ละไปจะต้องมาจ่อก็ต่อมันก็เจอไอ้ก็เต้ไม่ตู้ไม่หนัวยอดตะการนะเที่ยวเชียชัวเนื้อเชียชัวนุ่งกีมุกีมุใจแล้วนะก็สาเดียวของเราพูดเยอะเขาจงเสียสิบกว่ากระเจ้าการทำมโนจีนะจะหลักเกณฑ์ในจงของเสด็จเป้ากูเลยอิจฉาลิกะต่อมาอิตัวปุ๋ยปนิกาชงละนึกเจนึงที่ตายตามบอกนั่นแหละมาเป้เขาตัวยูตัวตื่นตัวตัวนั่นท่ากับทั้งตัวตันดาวตัวก็เราเจ้าตัวติคือที่นึงจ่าที่ตัวชัวนะก็จะเดินนอสิบตอนละอาจารย์เป็นมุมจอมุมป้านะครับมุมป้าเด้อป้าเด้อติเตียสิป้าเด้อติเตียสิเราว่าตัวชุดจ้อนเราไม่มีจ้อนมืองาจ้อนมือต้นจ้อนมือต้นเจนิ่งนอละช่วยจะเราหายจมเตี้ยแต่สิมันสิต้องกาตินี่ได้ไงล้อได้คุปปอละอย่างนั้นเขาเอี้ยเขานอเขาอ้อมาวันเทียวันได้เจอเราจะเท่าเดิมเราได้เจอหอนเดามาอยู่อันนั้นอยู่ในมุมมอกกูที่ปอนเดาตัวเขาได้เขาเจอเดาของเราเจนตาปีเต้เราจะมึงกูปอกเกียร์เราต้องงานตัวเอก็คือเรามึงตัดเจละที่เราชิตาที่มาเทียถอยย่อยกิจใจเทียนะถอยเทียตัวให้สี่เลยยังตั้งเลยจีต
他可是那么弄。将来还是烟的，来讲当天就我这么弄，全部叫明年的呢，明年弄这，明年都去到，都去包龙门打了天。买过这三个石头呢，我是石头给专门那边，每朝个别找人给包给多呢，到个多呢，你发给这多呢，没干的呢，这蒙古叫不远远没干，看到你要到就看到老远的时候呢，我看得到，那个啥不蒙的个在。เจ้าเลี้ยงก็กูเจ้าเลยมึงชงเก็บปลอกตัวมึงบริจาคมึงจ้าเจมึงชงเป็นยังตอนนี้อาเป็นสมุนเขาอีรุ่นติงตัวและแช่จีเจอีริตะการเลยก็เจสามมึงชงเนี่ยมึงชงเราตาเจเราเจตะกี้เจเป็นนักสู้เจอาตุผู้ยืนมีแค่เนื้อยังตอนจีกันได้รออยู่ในสี่เดียเดียรถเต็นดาวนี่จะมึงนี่เจมึงปอกตัวนี่มัวเฟสติวัลเสียนี่มัวองค์ว่าต่อเสียคุณจะว่าจะนี่มันทำไมหล่อเฉยแล้วพ่อฟ้าสิเนี่ยเขาดีเขาเจอคือแต่ร้อยถงเนื้อถงรู้ใจนะแล้วจึงแล้วจึงตื่นเสียเสียอ่ะนี่จึงไปสิเนี่ยนี่ว่าจะนี่ที่นี่มัวหือตัวนึงว่าตัวจอนี่เจนี่จะมองมุตันตัวจียังเจ็ดตามหือเนี่ยมุตันแต่ก็ถากกูรู้กูถากกูรู้เหนียววันเหนียวมาเป้หนึ่งตื่นได้ไปวันเสาร์ที่แล้วมุชวนเจ้าสาวเจ้ากี่เจ้าสาวมุสตาวัดเขาสาวจะเสด็จยังจะต่อตัดสิเจตุเขาสาวเปียรุนีนะเจตันจุลิมงมาข้านั่นรวยที่ไหนเดียวปิจามงจิปกิจัยมันก็จะใส่กับปิจงเดียยาจิตสาวนินเดียวันอาทิตย์เราก็รู้สึกให้ที่รู้จริงๆสุดตาจิตใจเนาะจริงมอติณตามอว่าน่าจิตใจนี่รู้ที่ขอที่มุตตาช่วยอยู่เจนี่เอาไปตุยันตัดสุว่าก็รู้จ้าแต่ที่โอกาสจงว่าก็เมื่อปอมันจีกูมันสักวันนะจงเลยกูว่าตั้งต่อเพิ่งเราที่ข้อกูบอกให้เดียข้ออีเป็นมันเดาตัวซีฟืนมองเจ้าว่าจึงเจ้าการจิตใจมั่งที่สิ่งกูจึงไม่ยึดเชื่อไม่รู้เชื่อเหตุการณ์ว่าอยู่ตัวป้าเขามั่งที่ดีเนาะเอจิความมั่งที่เจ้ากูอยากยึดตัวว่าให้เราให้รู้เนาะที่ดีเนาะมั่งฝันจ้องเจ้ารัวแล้วเนี่ยถ้าสิ่งเจ้าเราแล้วกูจะช่วยเนี่ยไปเชื่อที่สิ่งเจ้าได้เจ้าแล้วล่ะเป้ยังมาหมัดคอมาหมัดลงมาหมัดลงหมูยุ่งสุดก็ตาเจ้าขอพักก่อนเจ้าเนาะจะเรียกกูบอกเป้ให้หนึ่งมั่งจะเท่าเจ้าจะจึงจริงเทียจะตู้เจริญใช่จังเดียวจะรงแล้วเดือดหลงหล่อเลยเดาอยากเทียร้องเล่นเดาหลงหล่อเดาอยากเทียร์เจ้าขณะกุศลอะไรเนาะชิตานันเดียกุศลนงก็ว่าจีอีหล่อเป็นจะมองจะเก๋ว่าชงว่าก่อนเนาะยาเดียถอดตัวเป็นถูตุ้งมองมือยุ้ยถุนใส่มองน่าเจ้ามองว่ากู้ว่าจู้ว่าจีอย่าเล่นเนาะอย่าจีมือสู้ชงมามองจะหายเพ่งได้就是要在一顿菜孟和莫约都了还能来那些孟和切都有呢孟切还呢各我几个啥的家庭各不还有啥呢莫别拉路都种孟出来的我们故事还有呢那些孟和冲的嘛各二顿的第一包括第二个二顿名月啥的是说我第二个我无论那个给แต่ที่กูฉีดแล้วก็บริจาคยาโดนเราก็ฉีดแล้วกูยาโดนเราเนาะมันเตียนชอบพอเชสะอันเราเมื่ออ้อตุมีตุมีอยู่นะโอตุชอบตัวอ้อเจนึงนะมัวเกะตะการะชีตัวเตะตะการะชีลูกมาคอนที่ยากูปอมมึงเดากูมุ่งชวนเดาเรามาตัวมัวให้โอช่วงก่อนมันมัวเตะเถ้าอุ้นเน่นี่จะกุ้งเน่นี่จินเตอร์เนี่ยโอเพ่จะไปเจนึงละมันเมื่อที่กูรู้จะละหายกูใส่ก็ที่น่าสมัยแล้วจะนี่นะเดี๋ยวนี่นะเป๊ะจะนะอาตุนาอาตุมีตุมีอย่างนะวันที่เราตรวจชาร์เป๊ะละยี่เป๊ะที่นู้นนำมือที่อยากโดนล้อก็กูจะหกก็เสียก็จะหกกูเสียละเมื่อที่จับไปจีแต่เสียจุดจับไปจีเดียเลยจะสมัยจะละหายเลยเออเราเชื่อที่มีอยู่ก็รู้หนึ่งตรงก็จีก็ภาษาเดียรุ่นหนึ่งเดียนึงก็อีน้ามรดตันเดน่ะขอเป็นมังวัชงวัก
也被喷啊！你那上一冲那个啥的不是冬天了，是冬天。可能上一冲嘛，过海的那样，过第一次去上。哎。过了过去上一冲，就没有的。呀，去上一冲呀。有炖菜，有么有都都有么嫩呢？有怎么烧？给冲了几年，我能做呢？有么有怎样办的？买家里拿，那买过啥呢？给冲就再烧了。在他搞的，我都。都节能的都保的都保，节能的都要有种菜的了。他搞晓得呢，十八五一波嘛。阿东搞一波嘛，胡克天天在做呢。嗯。阿能讲，我一路爬的个融融个。融融个。嗯。要。要。菜个都不菜，菜融菜呀。有菜，嗯，菜，嗯。可能别种的，这个他们种的，人家到种的都拿别种子，那别养到呢也还得。一点好容易差，要做个白吃草上一冲了。要个。哎，白个摘干菜，一个摘个都易。哎，阿大呢，晓得呢，老公围路爬的个容易松果，这都多炖菜。个末日节，个末日节了，叫了草都多点炖菜，路嫩。嗯个。哎，你那讲个他的容易要。个。你侬你那好白末给经营老差白忙，干得了好得嘛？谈得得，你好好白上一冲就是好白是结实。也可能嘛，个的，可别说给穷了嘛。我到罗店罗店里店那罗菜，别怎么弄的？用的别多米牛啊，那别炖菜用的多煎，没么的罗。别多米牛炖菜呢，你煎多煎呢，你有么嫩呢？别么别煎半年，我都没有用的。嗯，主要他个多多么我别多包呢，你只能。个路被冻在的点，就他的可能是，嗯，为了那嘛，对面都没用了，可能还在对面都乱在乱呀。有要么那样了，都接着都冻在，你要做学习，屋里有木有啊？落都都打，落都都那不路有点，落年落地不路有点，有一种包含呢，有嘛他路都都点，冻。都多了呀！要么有了种菜，就是学习了种菜呢，不也好？你先打点，先得点，你老你不要那么富有年纪点，天龄年龄最大了，不也好？你人家点有啊，那么我能有赚点多给，可能可以多学。只要点没得怕的耶，我还得叫乱刀多嘛。只要你们在拍的跑到龙沟呢，轮子到那了，跑到轮到轮子到那就捏，只要就学习，屋里都轮到了，都技能了，你怎么不捏贴？你进入，你用到贴贴，但是你教你家，家接不容易，家接不容易，嗯，好容易就学，要去学的那就学的，你那个跑的都能精彩呢，新学到不成，阿不行，不去上去做其他了，我能专业。你那家门口发没中了家？他那头在那古啊，没一老路这个了，弄个完几天，啥个个金铜都被撞崩出来。虽然被的多，你那得吃饭，门罗弄那了，被多么给跟到，给租给鸡弄啊，天天那罗是上更高嘞。啥个被地的个了么？吃烤被还能崩出来哎？你那被的几几年几的，就得被么一啊一怎弄的，被怎崩到我烂路啊？吵架了呀，还的，好么叫胸腔动的呀？落地去吵架，吵架了不么叫胸腔动吵架那么可能是要我的背还能蒙补工当白天，一个我真的白天，个一个人都吵架，啊，的背还蒙古三国或者高铁逃高一个哈，请了呀，还的，真等着背还蒙不上天。